ఉన్నారు? బాగున్నారా? నాకు కామెంట్లో చెప్పండి. ఈరోజు మనం ఒక ఇంట్రెస్టింగ్ టాపిక్ గురించి డిస్కస్ చేసుకోబోతున్నాం. అదేంటంటే గురక. అన్ని రకాల డిసీజెస్ తీసుకున్నట్లయితే ఏ డిసీజ్ అయినా తీసుకోండి, ఆ జబ్బు వచ్చిన వాళ్ళు మాత్రమే బాధపడతారు. కానీ గురక విషయానికి వస్తే మాత్రం గురక వచ్చేది కూడా వాళ్ళకి తెలీదు. ఆ పక్కన ఉండే వాళ్ళు మాత్రం ఇంకా నిద్ర పట్టదు, అస్సలు నిద్రే పోరనమాట. అసలు చాలా మందిలో ఒక అపోహ అనేది ఉంటుంది. అదేంటంటే కేవలం బాగా అలసిపోతే మాత్రమే గురకతో కూడిన నిద్ర వస్తుందని అనుకుంటారు. అది నిజం కాదు. అసలు ఈ గురక అనేది ఎందుకు వస్తుంది, దీని యొక్క రిస్క్ ఫ్యాక్టర్స్ ఏంటి, ఈ గురకను నివారించడానికి హోమ్ రెమెడీస్ ఏమన్నా ఉన్నాయా, గృహ వైద్య చిట్కాలు ఏమన్నా ఉన్నాయా, మనం ఈ వీడియోలో తెలుసుకోబోతున్నాం. మీ ఇంట్లో ఎవరైనా ఈ గురకతో బాధపడుతున్నట్లయితే ఖచ్చితంగా ఈ వీడియోని ఎండ్ వరకు చూడండి. ఈ వీడియోలో నేను కొన్ని టిప్స్ అనేది షేర్ చేస్తాను. ఈ టిప్స్ పాటించడం వల్ల గురకను నయం చేసుకోవచ్చు. జనరల్గా మనం పడుకున్నప్పుడు స్లీప్ స్టేజెస్ అని ఉంటాయి. అవేంటంటే నాన్ ర్యాపిడ్ ఐ మూమెంట్ స్లీప్ అండ్ ర్యాపిడ్ ఐ మూమెంట్ స్లీప్. ఇవి మెయిన్గా 2 స్టేజెస్. ఈ ర్యాపిడ్ ఐ మూమెంట్ స్లీప్లో మళ్ళీ 4 స్టెప్స్ అనేవి ఉంటాయి, 4 స్టేజెస్ అనేవి ఉంటాయి. అందులో 3rd and 4th స్టేజ్లో వచ్చి మనం డీప్ స్లీప్ పోతాం అనమాట. ఈ డీప్ స్లీప్లో ఉండేటప్పుడు మన బాడీ బాగా రిలాక్స్ అవుతూ ఉంటుంది, మనకు కావాల్సినంత ఎనర్జీని అది రీగైన్ చేసుకుంటూ ఉంటుంది. ఇలాంటి రెమ్ స్లీప్లో మనం పడుకున్నప్పుడు మన టంగ్ మజిల్స్ ఏవైతే ఉన్నాయో అవి శ్వాస నాళాలను క్లోజ్ చేస్తుంది అనమాట. టంగ్ మజిల్స్ అనేవి వెనక్కి పడిపోయి మన శ్వాస నాళాలను క్లోజ్ చేస్తుంది. ఈ విధంగా మనకు గాలి తీసుకోవడం కష్టమవుతుంది. గాలి సరిగ్గా మన బాడీకి కావాల్సినంత గాలి తీసుకునే పరిస్థితి ఉండదు. గాలియే సరిగ్గా తీసుకోనప్పుడు, మామూలుగా కావాల్సినంత గాలి సరిగ్గా తీసుకోలేనప్పుడు ఇంకా లంగ్స్ అనేది ఆక్సిజన్ని సరిగ్గా ఫిల్టర్ చేయలేకపోతాయి. ఈ టంగ్ మజిల్స్ అనేవి ఎప్పుడైతే శ్వాస నాళాలపైన పడుతుందో ఓన్లీ సన్న ప్యాసేజ్ మాత్రమే ఉంటుంది. ఆ సన్న ప్యాసేజ్ ద్వారానే మనకు బాడీకి కావాల్సినంత ఆక్సిజన్ మొత్తం బాడీలోకి వెళ్ళాలి. కాబట్టి ఎక్కువగా ఫోర్స్గా తీసుకుంటూ ఉంటాం. అది ఆ ఎఫెక్ట్ అనేది వోకల్ కార్డ్ పైన పడి వోకల్ కార్డ్ వైబ్రేట్ అవుతుంది. అది సౌండ్ రూపంలో మనకు వస్తుంది అనమాట. ఇలా మనకి గురక అనేది వస్తుంది. అసలు ఈ గురకకి రిస్క్ ఫ్యాక్టర్స్ ఏంటో ఇప్పుడు చూద్దాం. ఈ గురక అనేది ఎవరెవరిలో వస్తుందంటే ఒబెస్ పేషెంట్స్లో ఈ గురక అనేది వస్తుంది. అంటే బరువు ఎక్కువగా ఉండే వాళ్ళల్లో ఈ గురక అనేది వస్తూ ఉంటుంది. అలాగే థైరాయిడ్ ప్రాబ్లమ్స్, మెయిన్గా హైపోథైరాయిడిజంతో సఫర్ అయ్యే వాళ్ళకి ఈ గురక అనేది అబ్జర్వ్ చేయొచ్చు మనం. ఇంకా వీటితో పాటుగా ఈ గురక అనేది నెక్ సర్కంఫరెన్స్ పైన కూడా డిపెండ్ అయి ఉంటుంది. ఎవరికైతే నెక్ సర్కంఫరెన్స్ ఎక్కువగా ఉంటుందో వాళ్ళల్లో కూడా ఈ గురక అనేది వస్తూ ఉంటుంది. వీటితో పాటుగా జా అబ్నార్మాలిటీస్ కూడా వన్ ఆఫ్ ద రీజన్స్. ఇంకా ఇన్ఫెక్షన్స్ మీద కూడా ఈ గురక అనేది డిపెండ్ అయి ఉంటుంది. కొన్ని ఇన్ఫెక్షన్స్ మనకు సోకడం వల్ల కూడా ఈ గురక అనేది మనకు వస్తూ ఉంటుంది అనమాట. అవేంటంటే సైనసైటిస్, రైనిటిస్, ఇంకా టాన్సిలైటిస్. ఇలాంటి ఇన్ఫెక్షన్ వల్ల కూడా గురక వచ్చే ఛాన్సెస్ అనేవి చాలా అంటే చాలా ఉన్నాయి. వీటితో పాటుగా ఆల్కహాల్ స్మోకింగ్ చేసే వాళ్ళల్లో, ఇంకా మోతాదుకు మించి కాఫీ టీ రోజుటికి మోతాదుకు మించి కాఫీ టీ తీసుకునే వాళ్ళలో కూడా ఈ గురక అనేది ఎప్పుడూ వస్తూ ఉంటుంది. అయితే ఈ గురకను నివారించడానికి కొన్ని టిప్స్ మనం ఇప్పుడు తెలుసుకుందాం. ఫస్ట్ ఏంటంటే ఒబెసిటీ పేషెంట్స్లో మనం ఈ గురక అనేది వస్తుందనేసి మనం ఇందాక మాట్లాడుకున్నాం కదా. కాబట్టి ఎవరైతే లావుగా అనుకుంటున్నారో వాళ్ళు ఖచ్చితంగా వెయిట్ తగ్గాలి. నెక్స్ట్ ఏంటంటే గురక వచ్చినప్పుడు వెల్లెలకల కాకుండా పక్కకు తిరిగి పడుకోవడం చాలా అంటే చాలా మంచిది. ఇలా చేసినట్లయితే స్టార్టింగ్ స్టేజ్లో ఉండే వాళ్ళైతే గురకను తగ్గించుకోవచ్చు. ముక్కులో మ్యూకస్ ఎక్కువగా ఉన్నప్పుడు, ఎయిర్ అబ్స్ట్రక్షన్ ఉన్నప్పుడు కానీ మనకు గురక వచ్చే ఛాన్సెస్ ఉంటాయి, గురక వస్తూ ఉంటుంది. వీటిని తగ్గించుకోవడానికి వేపరైజర్స్ వంటివి వాడాలి. నిద్రపోయే ముందు స్నాక్స్ వంటివి తీసుకోకూడదు. ఫ్యాట్ కంటెంట్ ఉండేవి అస్సలు తీసుకోకూడదు. ఈ కొవ్వు ఉండే పదార్థాలు మనం తీసుకోవడం ద్వారా మళ్ళీ ముక్కు నాళాల్లో, ఈ శ్వాస నాళాల్లో మ్యూకస్ చేరుకునే అవకాశం ఉంటుంది. ఈ మ్యూకస్ వల్ల మళ్ళీ మనకి గురక వస్తుంది. కాబట్టి మనం నిద్రపోయే ముందు ఏ స్నాక్స్ తీసుకోకుండా ఉండడమే మంచిది. ఇంకొక ఇంపార్టెంట్ టిప్ ఏంటంటే భోజనం చేసిన వెంటనే పడుకోకూడదు. భోజనం చేసిన కొంతసేపు వాకింగ్ చేసినట్లయితే, కొంతసేపు నడవడం ద్వారా శ్వాస నాళాలలో బాగా గాలి అందుతుంది.
ఈ టిప్స్ని మీరు ఇవి జనరల్ టిప్స్. ఈ టిప్స్ని మీరు పాటించినట్లయితే గురకను కొంతవరకు నివారించుకోవచ్చు. ఒక్కొక్కరు ఒక్కోలాగా గురక పెడతా ఉంటారు. కొంతమంది నోరు మూసుకొని గురక పెడతారు, వీళ్ళకి నాలుక సమస్య ఉందని అర్థం. కొంతమంది నోరు తెరిచి బాగా గురక పెడతా ఉంటారు, వీళ్ళకైతే గొంతులోని మృదువైన కణజాలం సమస్యగా మారిందని అర్థం. కొంతమంది వెలకలా పడుకొని గురక పెడతా ఉంటారు. అయితే ఏ విధంగా పడుకున్నా ఏ విధంగా ఉన్నా తరచుగా గురక పెడితే మాత్రం అది కొంచెం సీరియస్ హెల్త్ కండిషన్ గానే పరిగణించాలి. ఇలాంటి వాళ్ళకి ఆయుర్వేదిక్ టిప్స్ ని ఇప్పుడు మనం చూసేద్దాం. ఫస్ట్ టిప్, 1 గ్లాస్ వాటర్ తీసుకొని అందులో 1 or 2 drops పిప్పర్మెంట్ ఆయిల్ ని వేసి దీన్ని రాత్రి పడుకునే ముందు బాగా పుక్కిలించుకోవాలి. దీంతో పాటు కొంచెం పిప్పర్మెంట్ ఆయిల్ ని బాగా చేతికి రబ్ చేసుకొని స్మెల్ చూస్తూ ఉన్నట్లయితే గురక అనేది తగ్గిపోతుంది. టిప్ నెంబర్ 2, 1/2 teaspoon ఆలివ్ ఆయిల్లో 1/2 teaspoon హనీ మిక్స్ చేసుకొని రాత్రి పడుకునే ముందు తీసుకోవడం వల్ల గురక అనేది తగ్గిపోతుంది. కొన్ని రోజులు తరచుగా ఇలా తీసుకోవడం ద్వారా గురక అనేది పూర్తిగా తగ్గిపోతుందని ఆయుర్వేదిక్ వైద్యులు అయితే చెప్తున్నారు. టిప్ నెంబర్ 3, ముక్కులో మ్యూకస్ చేరడం వల్లే గురక వస్తుందనేసి ఇది ఒక గురకకి కారణం అని ఇందాక మనం చెప్పుకున్నాం కదా. దీనికి యూకలిప్టస్ ఆయిల్ అనేది బాగా పనిచేస్తుంది. బాగా మరకచ్చిన వాటర్లో కొంచెం 3 to 4 drops యూకలిప్టస్ ఆయిల్ వేసి దాన్ని ఆవిరి తీసుకోవడం ద్వారా, పడుకునే ముందు ఆవిరి పట్టడం ద్వారా కూడా మనకు గురక సమస్య అనేది నుంచి ఉపశమనం కలుగుతుందన్నమాట. టిప్ నెంబర్ 4, 1 గ్లాస్ వాటర్లో 1 teaspoon యాలకుల పొడిని వేసి బాగా కలుపుకొని దాన్ని పడుకునే ముందు తీసుకోవడం వల్ల కూడా గురక అనేది తగ్గిపోతుంది. దీంతో పాటుగా టిప్ నెంబర్ 5 ఏంటంటే, బాగా మరిగించిన పాలల్లో కొంచెం పసుపు వేసుకొని పడుకునే ముందు తాగడం ద్వారా కూడా గురక సమస్య నుంచి ఉపశమనం పొందవచ్చు. టిప్ నెంబర్ 6, ఇది చాలా పాతకాలం గృహ చిట్కా అని చెప్పచ్చు. ఆవు నెయ్యి 2 చుక్కలు తీసుకొని 2 ముక్కు రంధ్రాల్లో 2 చుక్కల చొప్పున పోసేసి రాత్రి పడుకునే ముందు పోసి బాగా పీల్చుకోవాలన్నమాట. ఇలా చేసినట్లయితే కూడా తరచుగా గురక నుండి ఉపశమనం పొందొచ్చు. టిప్ నెంబర్ 7, కామంచి చెట్టు. ఈ కామంచి చెట్టు గురించి మన ఛానల్లో ఇంతకుముందు ఒక వీడియో కూడా తీసాం కదా. ఆ కామంచి చెట్టు ఎలా ఉంటుందో ఆ వీడియోలో చూస్తే మీకు అర్థమవుతుంది. ఆ కామంచి చెట్టుకు వచ్చి పళ్ళు ఉంటాయన్నమాట, నల్లగా చిన్న చిన్న పండ్లు అనేవి ఉంటాయి. అది విలేజెస్లో అయితే ఎక్కువగా దొరుకుతూ ఉంటుంది. ఆ పండ్లని బాగా సేకరించుకొని నీడలో ఎండబెట్టి దాన్ని పొడి చేసుకోవాలన్నమాట. పొడిలాగా చేసుకొని ఇది 1 teaspoon తేనెతో మిక్స్ చేసుకొని రాత్రి పడుకునే ముందు తీసుకుంటూ ఉండాలి. అది ఇలా ఫ్రీక్వెంట్గా తీసుకున్నట్లయితే కూడా గురక సమస్య రాకుండా గురక సమస్య నుంచి మనం ఉపశమనం పొందొచ్చు. ఈ కామంచి పండ్లు అయితే ఇది విలేజెస్లో ఎక్కువగా ఉంటుంది. విలేజెస్లో ఉండే వాళ్ళైతే దీన్ని యూజ్ చేసుకోవచ్చు. అలా కాకుండా మీకు అందుబాటులో ఈ పండ్లు అనేవి అందుబాటులో లేకపోతే ఆయుర్వేదిక్ స్టోర్లో కూడా ఈ కామంచి చెట్టు ఫ్రూట్స్ అనేవి ఉంటాయి. అవి కూడా ఇది చూర్ణం కూడా దొరుకుతుంది ఆయుర్వేదిక్ స్టోర్స్లో. ఆ చూర్ణాన్ని మీరు డైరెక్ట్గా తీసుకొని కూడా 1 teaspoon చూర్ణం తీసుకొని 1 teaspoon తేనెలో మిక్స్ చేసి రాత్రి పడుకునే ముందు తీసుకోవడం అయితే గురకకు చాలా మంచిది. గురక ఇలా కంటిన్యూగా 1 month చేసినట్లయితే తప్పకుండా గురక సమస్య నుంచి మీరు ఉపశమనం పొందొచ్చు. ఇప్పుడు ఇందాక మనం డిస్కస్ చేసుకున్న ఆయుర్వేదిక్ టిప్స్ అని కూడా కంటిన్యూగా 1 month పాటించినప్పటికీ కూడా మీకు గురక అనేది మళ్ళీ అట్లే కంటిన్యూ అవుతుందంటే ఖచ్చితంగా మీరు డాక్టర్ని కాంటాక్ట్ అవ్వడం అయితే చాలా మంచిది. పల్మనాలజిస్ట్ని కాంటాక్ట్ అవ్వడం ద్వారా వాళ్ళకి లోపల ఇంకా వేరే సైడ్ ప్రాబ్లమ్స్ ఏమన్నా ఉన్నాయా, వేరే అదర్ కండిషన్స్ ఈ గురకకి ఏమన్నా దారితీస్తుందా, వాళ్ళు ఇంకా బాగా అబ్జర్వ్ చేసి మీకు మంచి ట్రీట్మెంట్ అనేది ఇస్తారు. ఇది మనం ఇవాళ డిస్కస్ చేసుకునేది ఫస్ట్ గురక స్టార్టింగ్ స్టేజ్లో ఉన్న వాళ్ళైతే ఈ జనరల్ టిప్స్ని పాటించండి. అలాగే కాకుండా కొంచెం మోతాదుగా గురక వస్తుందంటే 1 month కంటిన్యూగా ఈ ఆయుర్వేదిక్ టిప్స్లో ఏదో ఒకటి అయితే మీరు తప్పకుండా పాటించినట్లయితే మీకు ఖచ్చితంగా రిజల్ట్ అనేది ఉంటుంది. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఈ వీడియో పైన మీ అభిప్రాయాన్ని కామెంట్లో తెలియజేయండి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్తో, మరిన్ని ఇంట్రెస్టింగ్ అప్డేట్స్తో, మరిన్ని ఇంట్రెస్టింగ్ టాపిక్స్తో మళ్ళీ మీ ముందుకు వచ్చేస్తాను. ఇక్కడ ద బిగ్ టాక్ ఛానల్లో.
మీరు మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం అస్సలు మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకున్న వెంటనే పక్కనున్న బెల్ ఐకాన్ని ట్యాప్ చేయడం ద్వారా మేము వీడియోస్ అప్లోడ్ చేసిన వెంటనే నోటిఫికేషన్స్ మీకు అందుతాయి. మరిన్ని ఇంట్రెస్టింగ్ వీడియోస్తో మళ్ళీ మీ ముందుకు వచ్చేస్తాను. ఎక్కడ ద బిగ్ టెక్ ఛానల్లో విత్ మీ బిందు. ఐ థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. టేక్ కేర్. బాయ్ బాయ్.